서른도 마흔도 고양이에겐 똑같은 오늘일 뿐입니다. 이상했다. 저 이상한 말이 그날은 그 어떤 말보다 위로가 되었다. 저 성함이라도 역시 모르는 게 낫겠죠? 네. 다시 뵙지도 못할 분한테 제가 위로를 받았네요. 다시 못 볼 사람이라 위로가 된 걸 겁니다. 다시 못 볼 사람이라고 생각하니까 왠지 좀 애틋했다. 심피질 얘기 감사합니다. 이번 생은 좀 망한 것 같기는 한데 그래도 열심히 해볼게요. 건투를 빕니다. 이번 생은 어차피 모두 처음이니까. 잠시 잊고 살았다. 이번 생도 이 순간도 다 한 번뿐이라는 걸. 긴 하루였다. 5년간 살았던 집에서 나오고 3년간의 썸 아닌 썸을 끝내고 처음 보는 남자와 키스를 했다. 대박이다, 윤지훈. Friday.